কিতা বা তেরা ভাই? ভাই, একেবারেই না করাম, কুনু ওষুধ বাকি দিতাম পারতাম না। আগরও বহুত টেকা রইছে তুমার গেছে। ভাই রে বা, ভাই রে বা, আইজকে অন্তত না করিস না। আগর সব টেকাও দিলাইমু, কয়েকটা দিন সময় দে। আম্মার শরীরটা খুব বেশি খারাপ রে বা। না ভাই, মাজনর নিষেধ, কুনু বাকি উকি দিতাম পারতাম না। আজকের দিনটা তো দে বে। আমি বাগিয়া যাইতাম না বে। বাগিয়া যাইতা না মানে? কুন জাতি মাত? তুমার কাছে কত টেকা ভাই হিসাব আছে নি? ভাই, অখন কাস্টমার আইবো। ও, হাঞ্জার কুনু সময় ভাই হরইন থাকি। যাও রে বা ভাই, ইনো আইয়া চকুর সামনে ইয়ে করিও না। প্রত্যেকদিন এক গান তানর। ওষুধ বাকি দিলাও, ওষুধ বাকি দিলাও তানরে। আর দুনিয়াত কুনু ব্যবসা করি শান্তি নাই। ভুসি মালর দোকানর লাখান পাইলিছে। যে আইলা আর বাকি নিলা। ওষুধও যেমন বাকি দেওয়া লাগে। কিতা বেটা তেরা? ই মন মরা, মন মরা অইয়া দেখি আটরে। তোর মার অবস্থা কিতা? শরীর তোর ভালা অইছে নি কিছু? আমার মার শরীরর অবস্থা ভালা না রে বা চাচা। কিলা ভালা অইতো রে বাবা? বয়স তো আল্লায় দিলে কম অইছে না। অখন ই যে বেমারে ধরছে, এর মাঝে জবান বন্ধ, মাততা পারে না। কিলা কমতো রে পুত, ক চাইন? চাচা, আমি গেছিলাম ফার্মেসিত রে বা, বাকি ওষুধ দিছে না আমারে। চাচা, 300 টেকা অইবো নি? ও বেটা। যদি থাকে রে বা, দরবার চাচা, আমি দিমু নে। আচ্ছা, 300 টেকা তো বড় কথা নায় রে বেটা। বড় কথা অইলো, তোর মামুর বাড়িত তো সম্পদর অভাব নাই। তোর মামুর গেছে যাস না কেনে গিয়া, তোর মামুরে কস না কেনে? তে তো তাইন কিছু টেকা পয়সা দেইন। ইনো তো তুমরার হক আছে বেটা, তুমরা তো ইনো হক পাও, তোর মার হক নাই নি ইনো? চাচা, আমার মার সম্পূর্ণ নিষেধ। মামুর বাড়ির এক ফুটা পানিও আমরা ছুইতাম না। ইটা আমার মার ঠিক, সম্ভব নায় মামুর গেছে যাওয়া। বুঝছি রে বাবা, হয়তো তোর মায় কুনু কষ্ট পাইছইন তোর মামুর উপরে, এর লাগি কইরা যাইতা নায়, কুনতা ছুইতা নায়। অখন তো রে বাবা তুমরা বিপদো, তোর মা অসুস্থ, অখন তোর মারে চিকিৎসা করাইতে না নি? তুমরা অখন বিপদো, তুমরা বিপদ উদ্ধার অইয়ালে না যেতা করো করবায় নে। আমার মায় কইছইন তাইন যদি মারাও যাইন, এরপরে মামুর বাড়ির দরজা দিতাম না। বুঝছি। থাকলে দেউক্কা, না থাকলে তো আর কিতা করবো। ইয়া আল্লাহ রে পুত, অখন তো আমার লগে টেকা নাই। সমস্যা নাই, সমস্যা নাই, ঠিক আছে। আসসালামু আলাইকুম। ইয়া, ফুয়াগুতা মারে লইয়া খুব কষ্ট করে। আল্লায় পানা করতা। ও আম্মা, তুমি মাতো না কেনে কওতা? আগে কত মাত মাততায়, এখন কিচ্ছু কও না, আমার লগে গালাগালিও করতায়। এখন তুমি কুনতা মাতো না কেনে? জানো নি, আজকে আমি ভাত পুড়াইলাইছি, ভাত রানতাম পারছি না, তুমি আমার লগে গাইল্লাইতায় না নি আম্মা? কান্দতাম না তে কিতা করতাম? কিতা করতাম কও চাইন, কান্দতাম না তে? কতদিন অইছে তুমার লগে মন খুলিয়া আমি দুই কথা মাততাম পারি না। তুমি ঠিক মতো খাওয়া দাওয়া করো না, আমি কুনু ভুল টুল করলে আলাগে লাগে তাটন করো না। ভাইসাব, ভাইসাব তো তুমার লাগি অতটান বালাকি বাধা লগে তো। পয়সা কই পাইবা, ইখান তো আম্মা আমি জানি না, কিন্তু তুমার ওষুধ দে, তুমার ওষুধ আনাও লাগবো, না আনলে অইতো না, তুমি ভালা অইবায় নি কও চাইন, না ওষুধ খাইলে? কিতা মাতো আম্মা, তুমি ভালা অইতায় না? তুমি ভালা অইবায়, দেখবায় নি, ওষুধ না খাইলে তুমি ভালা অইবায় কিলাখান? আগে ওষুধ খাওয়া লাগবো, তারপরে দেখবায় তুমি সুস্থ অই যাইবায়। আচ্ছা আম্মা, তুমি তালা কও চাইন না, আমার আর বাড়িত বলে আর কে আছে? তুমার যদি কুনতা অই যায়, আমরা তো এতিম অই যাইমু গো। তুমি ভালা অই যাইবায়, দেখো নে। আচ্ছা, কান্দতাম না। এখন তুমি আমারে কও চাইন, তুমি কিতা খাইবায়? নরম খিচুড়ি বানাইয়া দিতাম নি, খাইবায় নি? ইটা লইয়া তুমি চিন্তা করিও না, আমি তো তুমার ফুড়ি গো। আমি ইটা পরিষ্কার করমু, ইটা লইয়া তুমি চিন্তা করিও না। কও তুমি কিতা খাইতায়? অন্য কিছু? আইবা তো ভাইটাও আইবা, তোমার ওষুধ আনাত গেছইন তো, ওষুধ না লইয়া আইলে কও তাইন কিলাখান বালা অইতা? তোমার তো টুট্টু লাগবো, আর তো পিঠি বেদনা করে নি আম্মা। ও তো বিলাইয়ে মনে হয় কিতা ফালাই দিছে। বিলাইয়েও বলে টাটাইয়া লাগলা নালে। আম্মা, তুমি একটু থাকো, আমি আই, তাড়াতাড়ি আই। আব্বা, ও আব্বা, তোমার কিতা অইছে আব্বা? ও আব্বা, কিতা অইছে তোমার? কিতা অইছে? শরীর খারাপ করের নি আব্বা তোমার? ঘামি গেছো তুমি। ও আব্বা, ইয়া আল্লাহ, আব্বা, তুমি দেখি ঘামি গেছো, কিতা অইছে তোমার? কিতা অইছে আমার? ও। আমি তো ঘুমো আছলাম। ওই, ও, তুমি তো ঘুমো আছলা। ভাই, আমি ঘুমের মাঝে যে দুঃস্বপ্ন দেখছি গো ভাই। কিতা স্বপ্ন দেখছো আব্বা? ও ভাই, আমি দেখি আমি মরি গেছি। আর কবরের ভিতরে দেখি হাফ বিচ্ছু আমারে কামড়াইলার গো। আল্লাহ আব্বা, এটা মরার কিতা বাবা, তুমি দুঃস্বপ্ন দেখছো, স্বপ্ন। কান্দিও না, কান্দিয়া দেখো তোমার অবস্থা কিতা অইছে আব্বা? কান্দিও না, ও আব্বা, তুমি দুঃস্বপ্ন দেখছো বা। বাচ্চাইন্তর খালি লেখান রাখেনি। না গো মাই, না, আমি শান্তি পাইলাম না গো মাই। ই স্বপ্ন আমি কেনে দেখলাম গো মাই? আমি ই স্বপ্ন কেনে দেখলাম? ও বেটি, আমি ডাইন করটে আছলাম গো মাই, ডাইন করলে তো বালা স্বপন দেখা যায়। আমি কেনে ই বালা স্বপন দেখলাম গো মাই? ও আব্বা, তুমি কান্দিও না, বাগে আমার মাত হুনো, হুনো আব্বা, আস্তা গাঁওর মাইনষে জানে তুমি একজন বালা মানুষ, তোমার নামে কুনু দুর্বদনাম ই গাঁওর মাঝে কেউ কইতা পারে না। এর মাঝে তুমি মসজিদর একজন মতল্লি, তুমি ইতা স্বপ্ন, দুঃস্বপ্ন দেখছো বা, ইটা শয়তানে তোমারে দেখাইছে, তুমি কান্দিও না আব্বা। কেনে গো মাই, আমি ইতা দেখতাম নি? আব্বা, তুমি একজন বালা মানুষ, তুমি একজন সৎ মানুষ, তুমি পাঁচ ওয়াক্ত নামাজ পড়ো বা, তোমার ইমান ঠিক, তোমারে ইতা স্বপ্ন শয়তানে দেখাইছে, তুমি কুনু টেনশন করিও না আব্বা। না গো পুত, না গো পুত, তুই যেতা কস না কেনে, ই স্বপন আমারে শয়তানে দেখাইছে না, আমি এমনে এমনে দেখছি না। আমি যেতা বুঝবার বুঝিলিছি রে পুত। কিতা বুঝছো আব্বা? কাইল আমার বইনর বাড়িত আমি যাইতাম অইবো। আমার শরীর কাঁপের রে পুত, আস্তা শরীর কাঁপের। আব্বা, আব্বু, ইয়া আল্লাহ, বাবা, বাচ্চাইন্তর লাখান কান্দা কেনে বা, তুমি খুব ঠান্ডা অও, মাথা ঠান্ডা করো, তোমার ডর বুকু থাকি হরাও। অউ জন্য কইলাম, ফুফুর বাড়ি কাইলকে যাইতা। ফুফুর লগে তোমার অত বছর থাকি কুনু সম্পর্ক নাই। ফুফু যে গুছা করি গেছলা, তাইনও আর আইন না, তুমিও ফুফুরে মাতো না, ফুফুর বাড়িত তুমি যাও না। অখন আখতা দেরি কইরা কাইলকে যাইতা কেনে বা? না গো পুত, আমি কাইল আমার বইনর বাড়িত যাইতাম। ও বাবা, বইনরে দেখতাম অইবো আমি গিয়া। আচ্ছা, ঠিক আছে, যাইবা। কইছো তুমি যাইবা, আমিও খুশি অইছি, ফুফুর লগে তোমার সম্পর্ক আবার মিল অইবো। আলহামদুলিল্লাহ, অখন তুমি হুতো, আমি এক গ্লাস পানি আনিয়া তোমারে দিরাম। আচ্ছা রে পুত, পানি লইয়া। দেখো চাইন, সারা ঘামি গেছো, হুতো। আচ্ছা রে পুত, যা। না, ডরর কিতা বাবা, ইটা শয়তানি দেখাই। আমার লাগি। আমি ই স্বপন দেখলাম। নিশ্চয় আমার বইনর লগে যে আমি অন্যায় করছি, আমার বইনে আমারে বদলা দিলাইছে, আমার বইনর বাড়িত আমি যাইতাম, আমি বইনর লগে দেখা করতাম অইবো গিয়া। আমি রাইত অখন অন্যায় করিছি, আমি নাইলে রাইতেও গেলাম কিনা আমার বইনর বাসাত। আমি সকালে আমার বইনর গেছে গিয়া দেখা করতাম অইবো, আমার বইনর ভিতরে মাফ চাইতাম অইবো। আমার বইনে বদলা দিছে, নাইলে ই স্বপন আমি দেখতাম না রে। কিতা মাইজি, কিছু কইতা নি? কিতা করে শরীল? আত পাও সাবার, বেদনা করের না নি? শায়লা গেল কই? এ শায়লা, শায়লা? জি ভাইটা, আইছো নি তুমি? আইছো নি তুমি মালাই নি? কত করি কইছি, মাইজির কান্দাত হরতে না, এরপরে তুই হরিয়া যাস কিতা লাগি? তোর তো জরুরি দরকার কিতা? রান্দা বালা করা লাগতো নি ভাইটা। বালা করি আখেরি রান্দা খাইলি ভাই। মাই বিদেশ গেলে গি। দেখো আইলো নি? কিতা অইছে? এই তো, তোরে নু কইলাম মাইজির কান্দাত তুই হরতে না। আতে পায়ে সাবার দেখাইরা, তুই হরলে কিতা লাগি? আতে পায়ে সাবার? কই মাইজি তো আমারে কুনতা কইন না। তাইন মাততা পারইন নি কইতা? ওইখানো তো ঠিক কথা। টলি, আল্লাহ গো, টলি মারাই দে। এলে, তোমার টলিলো বেদনা করলে, তোমারে নু কতবার কইছি, তুমি আমারে কইতায়, হ্যাঁ? আর বাইটা খালি একটা মাত মাতো, লান্ডা বালা করা লাগতো না নি কউতাইন। ইটা কে করিয়া দিব? আমি আইয়ার লেগে লেগে তুইলো নে তোর। মাইদি কোনটা খাইতা না নি? বুঝছি তো, খাওয়া তো লাগবো, ঠিক আছে। এটা তুমি অত ডেলি করলা কেনে? আমি কোথায় গেছি? আমি তো ফার্মেসিত গেছিলাম। তে ফার্মেসিত গেছো, ওইটার লাগি তো আমি ভাতটা এটা বওয়াইছি, কই খিচুড়ি একটু পাতলা করি দিমুনে আম্মালে। তুমি ওষুধ আনলেও তো খালি পেটেলো তো ওষুধ আটে, বলা পেটেলো তো ওষুধ আটে, খাওয়াই লাগবো না। ওষুধ কই থাকি আনতাম? টেকা আছে নি ওষুধ আনতাম? ওই, ওলা ভালা অই যাবে, ওষুধ না খাইয়া। তে এখন বাইটা কিতা করবো আমরা? আমি কিতা করতাম? আগর টেকা পাইতো ফার্মেসিত, চৌদ্দ কথা কয়। তুমি চিন্তা করিও না, ব্যবস্থা অইবো নে। তুমি চিন্তা করিও না, উঠো নি, টেকা লেখতে ব্যবস্থা অইবো। তোমারে ড্রাইভার দিতাম না, তুমি আমরা লগে থাকো। ওখান থেকে ওষুধ আনি, টেকা দে। বাইটা, আমি টেকা পাইতাম কই কউতাইন? আমার যে মাটির ব্যাংক আটলো, ইলেকট্রিক্যাল ব্যাংক আটলো, তবু তো আমি তোমারে দিলাইছি। এখন আমার কাছে আর কোনো টেকা পয়সা নেই। আজকে আনতো না, কালকে আনবায় না নি, তারপরে তো আমরার আম্মায় দি ছুট্ট অই দিবা। ওই আমিও নিজরে সান্ত্বনা দিলাম, আইজকে পাইছি না, কাইল তো পাইতাম পারি। ওই তো। আল্লাহ কিতা করে। আম্মা ছুট্ট অই দিবা, আবার আমার টাকা। কিতা বুঝলায়, বুঝিয়া না করলো আম্মা? এই, মামুজির গলা না লাগলো রে। তাই কিতা বাইলা কিতা? আসসালামু আলাইকুম মামু। ওয়ালাইকুম সালাম। ফুফুজির অবস্থা কিতা, তারা ভাই? বালা লাগবো বোন, বুঝছো নি, আমার আম্মার শরীর বালা না, কোনটা খাইন না, মাতইন না। ফুফুজি। এটা কিতা ভাইয়া? আমার আম্মার কিতা অইছে ওটা কোন? ফুফুজি। ও বাচ্চা, আমি তোর ভাই বে, ইরন কইরাম। বাচ্চা। ও ফুজি, তোমার এই অবস্থা কিতা গো? মাতইন না, ডাকিয়া কোনো লাভ নাই। ইটালা টালা যতখান বুঝাইতে পারইন গো বোন, আর আমিও যতখান বুঝি আমরা দুই ভাই বোনে। ও মাইজি, মামা আইছে না ভাই, চাও। একটু ভাই খরচ মারো, খরচ মারো। ও বাচ্চা, তুই আমার উপরে এখনো রাগ করে রইলে নি বে? একবারটা মাত মার লগে। মাতটা কিলাখান কউতাইন? আমার আম্মার জবান নাই তো। মাততে পারলো না, আগে ফুটু ডিলাডিলি করতা। ভুল করলে না নি, টাটানো করতা, এখন কিন্তু মাতইন না। ওখান থেকে ওখানে উঠিয়া উঠাইতে পারইন না। ও বোন, ভাইর লগে একবারটা মাত গো। একবারটা মাত ভাইর লগে। ও বোন, বাচ্চা, তোর যে অবস্থা রে গো বোন, আর আমারও শরীরও ধরি নিছে, নানা বেমারে পাই নিছে, কে কোন সময় মারা যাইবো গো বোন, কওয়া যায় না। ভাইর বায়দি একবারটা চা, একবারটা চা ভাইর বায়দি। ও বোন। ও ফুজি, ইতা কররায় কিতার লাগি গো ও মামা, ইলা তো কেউ এলাকার আইলে বা কোনো মানুষ আইলে তো আমার আম্মায় মুখ দি না মাতলেও ইশারায় মাততা চাইন। ওই তো। কোন বইবা লাগি। কিন্তু আপনারে লাগে আমার মায়ে দেখতা পারে না। কারণটা কিতা মামা? ওই রে বাবা, আমি আমার বইনর লগে ভুল করছি। আমার বইনর গেছে আমি মরার আগে মাফ চাইতাম আইছি। আমার ভুল আমি নিজে স্বীকার করলাম রে ভুল। ও বোন, একবারটা ভাইর বায়দি চা রে গো, একবারটা ভাইর বায়দি চা। ও বোন, ও বাচ্চা, ভাইর বায়দি একবারটা চা রে গো, একবারটা চা। ভিতরে আর কিচ্ছু রাখিস না রে গো বোন। হয়তো তুই মারা যাইবে, নাইলে আমি মারা যাইমু। একটা কথা থাকি জীবন রে গো বোন, শোনা। আম্মা, দেখো মামা তোমার বড় গো, তুমি অইলো ছোট, বড় ভাই অইয়া ছোট বইনর কাছে বাল বাল মাফ চাইলা, বাল বাল কইলা তুমি মাফ করিয়া দিলাইতায়। ক্ষমা অইলো মহত্বের লক্ষণ, তুমি মামারে নানি ক্ষমা করিয়া দিলাও। মামাদি, আম্মায় কইতইন মাফ করবো না। আসলে আমার আম্মা একবার কই দিতইন যে তাইন আর মাফ করতা না তোমারে, তুমি আর জিন্দিগিতেও কামো আইতো না। হাজার বার মাফ চাইলেও আমার মায় মাফ করতা না। ই কিতা কও রে ভাই? আমার বইনে আমারে মাফ করতো না। আমার বইনে যদি আমারে মাফ না করে, আল্লায় আমারে মাফ করি দিতা না। ও বইন। মামা, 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 ডাক্তারে কইছে, কোনো কারণে যদি তাইন যে কোনো সময় খেতেও যেতে পারে, মামা। ওই তো, তুমি আপা একটু লইয়া বাইরে যাও না। তাইলে কান্দিও না, এলে কান্দিও না, কান্দিও না। ওটুকু gate win gate, gate win gate. আমরা গেট দিলাইছি। আম্মা, এলে। ওলা লইয়া বও না। ও ভাইটা আবার ওখানে। আম্মা, আম্মা কান্দিও না, মামা গেছইন গি দেখো। আম্মা, আমার কথা বুঝার চেষ্টা করো। তোমারও তো ভাই, তাইন যখন আইছইন, ভুল করছইন, মাফ করিয়া দিলাও না, আমি কিছুই উঙ্গা টিডা টিডা বারবার দি আম্মায় কইলাম, বুঝলায় না নি? কইছইন মাফ করবো না। তাইন তানর ভাইরে মাফ করতা না। আম্মা একবার কইলে তো মাফ করতা না, আর কোনোদিন মাফ করতা না। ইটা তুমিও মাতিও না। আম্মার মনো বেশি চোট পাইলিছো, নায় নি? কিতা ভাইটা, ইটা কি নি মাতা আম্মা? নিলাইও। ভাই, ওই বইন যে ওই। আঘাত করতে ঠিক। ইয়া লো আব্বা, তুমি কান্দরায় কিতার লাগি? আমি কুন্তা বুঝলাম না, হি? ফুফু অইলা বেমারি মানুষ, তাইন বেমার অবস্থায় কিতা কইছইন না কইছইন, ইতা তুমি অতটা ধররায় কিতার লাগি, হি? আর তাইন মাফ করলেও কিতা না করলেও কিতা, অতটা ধরা দরকার নাই বা, তুমি কান্দো কেনে? তুই বুঝতে নায় গো মাই, আমি কান্দি কেনে? আমার বইনে যে তিনটা কথা কইছে, মাফ করবো না, এই তিনটা কথা তিন পৃথিবীর সমান গো মাই। বাবা, কান্দিও না, তুমি বেমার পড়ি যিবায় বা, এমনেও তোমার ইটা ইয়ো টেনশন করা নিষেধ, টেনশন করলে তোমার হার্টও প্রবলেম অইবো। এর বাদেও তুমি কান্দরায়। কান্দো না। ও তেরা ভাই, আব্বায় কান্দরা দেখরায় না। আমার মামায় কান্দরা। ছাগলর লাখান আরো বড় ছাগল অইলায় গি তুমি। ওই ছাগল, ও মা, কান্দো কেনে? তোর মায়ে যদি আমারে মাফ না করে, তে আমি শেষ রে বাবা, আমি শেষ, আমি শেষ রে বাবা। মাফ করতেছি না আমি। তোর মায়ে লেখছে আমি মাফ করব না। এই তিনটা কথা তো আমার তিন পৃথিবীর লাখান রে পুত। তখন যদি তোর মায়ে মাফ না করে, ভাই, আমার কুন্তাও নাই রে বাবা, আমি বাঁচবো না। মামা, মাফটা করতা কি না? আমার মা মনে হয় বেশি আঘাত পাইছে। ও আব্বা, তুমি তান কিতা মাতরায়, আমি কুন্তা মাতর আগে করি বুঝলাম না। তুমি অউ কান্দিয়া কইরায় যে ফুফুয়ে তোমারে মাফ না করলে তোমার বাঁচা মরা সমান, তুমি ফুফুরে কষ্ট দিছো বেশি। হিবায় তেরা ভাই আবার ইটা কইরা তাইন ফুফুয়ে আঘাত পাইলছইন বেশি কইলজাত। তুমি কিতা এমন করছো ফুফুর লগে আব্বা? ও মাই গো, তুই হুনতে নি আমার বইনর লগে আমি কিতা করছি? ও। হ্যাঁ গো মাই, জলদি আয়। কিতা বে? তেরা মিয়া আবো বার অইছে না নি? কিতা কইতাম গো মাই, বুঝছো নি? তোমার পোয়ালে সকাল থাকি তুমি কিতা কইয়া লাগতো, আর তোমার পোয়া সকাল থাকি খালি হাঁটতে হাঁটো, হাঁটো, হাঁটো। কাল বাড়ি থাকি জানো নি, তোমার পোয়া একটা টু আনতো দিয়া। বুঝছো নি? ওই তো। আচ্ছা রে, আনিলাও। ও তেরা মিয়া! তেরা মিয়া! সকাল আয়। শেষে গাড়ি পাইতাম না বেটা, রাইত অই যাইবো গিয়া। একবার টাইট অই গেছে। টাইট অই গেছে নি? আরো জনের জুতা তোমার পাওয়া অই যাইবো কিলা? যেটা অইছে তো আলহামদুলিল্লাহ। জুরে টানিয়া রাখছি তো। টাইট অই গেছে। জুতা টাইট অই গেছে। ও বেটা, টাইট যদি অয়, তা আবার বাড়ির ধারে আসস। বদলাইয়া লইয়া গিয়া, যাতে পাও খালুল যাইবো গিয়া। ওই তো। না গো, অই গেছে তো। কিতা অই গেছে? দই জুতো অই গেছে। দই পাও আমার হারাইছি। অন্য কোনো টাইট খাজে কোথায় অন্য হারাই দে। আইও, আইও। দিতাম না। দেখায়নি। কোন? আমার একটু দামান্দুল্লাহ লাগতো না। দামান্দুল্লাহ খানো লাগে, লাগে রাই। দেখো আম্মা, বেটা বে কিতা কই? কিতা কইছে? তোমরা মা পোয়ার ভিতরে কিতা চলে এলাম, মানে কইলাম। কোনটা না বে, আইও বে, দেরি অই যায়, আইও। গেলাম না। এ ভাই, আমি কইলাম ভাই। আবার কইমু না, কইমু না, বাবা, বাবা। নাইলে নৌরি হকলতা দুসলে দরস না রে। তাইলে ওখানে ও আমি দামান অইতাম তো, মামু করে বন্ধ বিয়া করে। ও তো ডুলে কইতে, কানে কানে কোয়া লাগে না, কারণ তো এমনি কইলে উঠলাম। তুমি নি তোমার পোয়ার বউ বানাইতায়। এই, বেক্কল ফুরি, ইমা খালো লাখান আসে কিতা লাগি? আর দেরি অই যার গি। বুড়া লাখান আসে। হইও। চুপ থাকো, আমারে লইয়া কি ডালুটি করবায় না, বেটি এক বালি। চিনো নি আমারে, এদিকে আমি যাইতাম না আর, তোমার টানোর লগে। আর আটতাম না, দিকিটা করতাম, কৌটাই নাম্মা। তোমার কই মামুর ঘরর বইন তুমি, তাই শিক্ষিত লেখাপড়া করতে আর কত সুন্দর ইট মাঠে। আর কই তোমার ফুয়া? আমার ভাইটারে দেখো, বটকা বটকা দেখি গান। ও তুমি আমার গো, আটা কোটা বলে ভালো। মারলা মানে? আমি যাইতাম না। না, না, কেনে যাইতে না? তোমার ফুয়ার ভাঙ্গা ঘরটা আর কোনটা নাই। আর মামুরটা তুমি কত ধন সম্পদ। আমরা ওটা আইলাম ভালো ইয়া, তালা মারিও উঠাইলাম না। আর মামুর বাড়িতে একটু নিটা করবা করে বলা। অত লম্বা গপ দিও না, মামু যে বেটার ফুয়া, ও বেটার ফুরি আমি, আমারও হক আছে। বেটার ফুরি। ও ফুড়ি কি? আমারও আছে সম্পত্তি। কিতা মনে করছো? ও তো না মাই গো, টুম্পুটির মারতো, আমার লগে মারতো না। এই, হুনি যা, হুনি যা। ও ভাই, ও ভাই, ও ভাই, ও ভাই গো মাই, মাই, আল্লাহর ওয়াস্তে গো মাই, অখন বাহানা ধরিস না। তোর মামুর বাড়ি আমার হক আছে না রে বেটি? অখন ও কথা কইছি। আইও তো, যাই গি রে ফুত, আইও, আইও রে ফুত, আইও। আটো। দেখো, দেখো। আইও রে ফুত, আইও। আম্মা, হুনি যা। কিতা? শালা তো হাছা কথা কইছে গো। কিতা হাছা কথা কইছে শালা? শালা যে কইছে না নি, মামুগুর বড়ি কত স্মার্ট, কলেজে পড়ছে। আর আমি তি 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 তি, আলুচা বেটার লাখান। চুপ! কিতা লাগি? তুই কিতা অইছে? মাথার ভিতর মাথা। তো কিতা অইছে? দিবানি আমারে? কিতা দিতা না? এমনে দিতা নি? ইবার যাইলাম সিল অইয়া। সিলর লাখান যাইমু গিয়া, ওলা একটা জাপটা মারমু। হয় ফুরি দিবা, না সম্পদ দিবা। তুই আগ বস লাখানে। না। আর? সম্পদর কাম নাই। তাই আমরা নিজর মাঝে আছে না নি? তাই ই ঘুরাইলে থাকবো। ফুরির বাপ। এরে, ও, ফাক্কা করিলিমু, ঘর ফাক্কা করিলিমু, আম্মা। ভাইসাব, গাই কিনা লাগে না নি, ডুনা লইয়া পাগল অইও না, বুঝছো নি? যেলাখান আছো ওলাখান থাকো। ও মাইজি, তোমার ফুরি প্রতিবন্ধী অইয়া এখন কথা কয়ে দিত। সামনে দি তো আগ বাড়তাম যে, ভরসা পাই না। দূর বেটা, ইগুর মাত বাদ দে। আর ইগুরে খালি বারবার প্রতিবন্ধী, প্রতিবন্ধী কস কিতার লাগি, হি? তুই কিতা? তাইন অইলো বুদ্ধি প্রতিবন্ধী। চিটা উঙ্গা, চিটা টেলা, মাইনষে হকল মাইনষে খালি কয় চিটা টেলা, চিটা টেলা। এক নামে চিনে, আমারে চিনে নি? ও কিতা অইলো? আমিও দিলাইমু কিন্তু। এই! তোমরা দুইওগুর অখন মাইর ভাঙ্গাইতাম নি অনো। না হবায় যাইতাম নি আমার ভাইসাবর লগে মাততাম। না, হনো যাও, সিলর লাখান যাও। আও, আটো। দুইও। এই, সিল ইখান অইয়া চাওলাম। তাপ তোমার যাই কিন্তু। যে সাতা করো রে, শুনা, শুনা। আমি তাত নাই। তোর ভাবি সাড়ে নয়টায়। আয় না কেনে বে? ও ভাইসাব, ভাইসাব। কে বে? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছইন নি ভাইসাব? ও, ভালা আছি। তুই অখন আবার? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। বাড়িত আইছি ভাইসাব, বাড়িত নেই। ও মামা, সালাম আলাইকুম। ওয়ালাইকুম সালাম। ও ভাইসাব, তোমার শরীর কত ভালা আছে নি? কিতা ব্যাপার? আগর লাখান কিতা খাওয়া দাওয়া করো না নি? তুমি হালাক পড়ি গেছো একবারে। না বে, হালাক না বে, এমনি খাওয়া দাওয়া ঠিকও আছে, কোনো অসুবিধা নাই। মামা, আপনার ফাইন সমস্যা লাগে গো। কই ও? কিতা বেটা? তুই দেখি এখনো আগর লাখান ছোট রইলে, আমি কিন্তু বুঝলাম না। ই কিতা কও মামা? মাইজে আমি লুতুর তুই গেছি, মোটা। ই কিতা পিনছো, পাঞ্জাবি না কিতা পিনছো? ফাগিঞ্জি বা, ফাগিঞ্জি। ফাগিঞ্জি কিতা? আল্লাহ মাবুদ, ইগু পাঞ্জাবির কাম অনেক সময় দিলায়। ফেসকুন্দা মারলে বুঝা যায় না, ইগু ফিন্দিয়া ফেসকুন্দা মারে যদি লুঙ্গি, বুঝা যায় না আমার তলে কিচ্ছু আছে। ও ভাইসাব, ও ভাই কি কই? আছে, অন্য ঘরো আছে, আইবো নে। তুমি আপা তো আগে আমরা আইলে দৌড় মারিয়া আইতা, তখন চিন্তা করতা ফুপুর ঘরর ভাই আইতে, ফুপুর ঘরর বইন আইতে, আর এখন আইতে না নি, তাইন একটু শরমাইবা। বুঝছো নি? ডেলি অইবো ভাইটা। কিতা রে? আজকে তোমরা আওয়াটাও যেমন লাগে অন্য রকম। না, না, ভাইসাব, অন্য তো কারো তো কিতা লাগে। হে, কারবারি করো, কারবারি তোর খাইতে হইছে আগে তো মারতে, হে? কোনটা না ভাইসাব, কোনটা না? ওই তো, আমি মাতলেও তো মোটা। আমি মাতলেও খালি কইন দোবানো টালা মার, দোবানো টালা মার। আর তোমরা রে মাতো, এটুকু কিচ্ছু হয় না। কিতা বে, কিতা মাততে তোমরা? মামা, এই, আমরা কিতা মাতছি? ইগু প্রতিবন্ধী, ইগু কথা আপনি ধরেন না। ওই, আমরা কিতা মাতছি, হ্যাঁ? কিতা লাট্টা তো কইলাই, লাট্টা তো তুমিও কইলাই গো। আমারটা। আমি মাতছি। উবা বে, কিতা করছো? তোর মুখ বন্ধ রাখ। ও ভাইসাব, ইগু মাত কথা তো রাখেন, ইগু সিধা সাদা মানুষ। আমার ভাই ইগু তা কই, বহুত দিন থেকে দেখছি না, ডাক দোসায়। খালি ইগুর মাত শুনবো না। ওই, তাই কি ডাকো তোমরা? ডাক তো। আচ্ছা, আইবো নে, তাই তো তোমরা কিলা কিলা লাগে আমার কাছে। আজকে যে আইলায় তোমরা কিতা লাগে? ইয়া আল্লাহ, ভাইসাব, কতদিন বাদে আইলাম, বইন কিলা আছি না আছি, একবার তাও জিগাইলা না, বাগনা বাগনি কিলা আছি না আছি, একবার তাও জিগাইলা না, খালি কিলা আইলা, কিলা, আমরা আবার অন্যায় করে নিছি নি ভাইসাব? না, না। যাই হোক, আম্মা, রাস্তা যে কইছিলা, সিল দাও, সিল দাও। সিল কিতা বে? সিল কিতা? তুমি না আমার মুখ বন্ধ কর, তুমি আমার মুখ বন্ধ কর। ও ভাইসাব, তুমি সিধা মাথা ধরে, ইগু এক প্রতিবন্ধী, ইগু আরো প্রতিবন্ধী, আমার বাইরে ভিতরে রাখতে হবে। কই বেটি, সুমি? সালামি দিয়ে দিলা তো, সালামি। সালামি? আব্বা, আইলা? সালামি কিতা? আমার তো ঈদও নাই, কিতা সালামি? মুখ বন্ধ কর। প্রতিবন্ধী। ইয়া আল্লাহ, বুঝে ও নাই, ও নাই। না, না, বই মুলো, তুমি বলো, সালামি দাও, দাও। ইয়াল্লা গো বোন, তুমি ঠিক সুন্দর হইতো, আব্বা ফুল ফুটি কেটে। হ্যালো, ভাই গো ভাই, যে সুন্দর আমার ভাই কি দিনে দিনে, ও, আরে তো কই আমার তুমি তো এমন এক মাত মাতরায় গো, বুঝছো নি? বুঝা যায় তুমি জীবনের পয়লা আমার গেছো, আমার আর জীবনেও তুমি না গো, মা, আমি দেখছি ঠিক আছে, কিন্তু ইলা সুন্দর লাগছে না, এখন তুমি কি ফুল বইন লাগার লাগে। তোমার টান্ডে কাটবো, উঠোনি না। এই, বন্ধ কর। শালা কিতা মাতো গো, তোর মাতর আগা করি আমি শুনতাম। ইয়াল্লা গো ফুজি, তোমার মুখখানটা বন্ধ করো। তুমি এক মুখায় মাতরায়, এক মুখায় শালায় মাতরায়, আমি কার কথা হুনতাম, কও চাই? ও আব্বা, তাইন ইতা কিতা মাতরা, আমি তো কুন্তা বুঝরাম না। মাই গো, আমিও রে পুত কুন্তা বুঝরাম না, বুঝছো নি? ও বেটি, ও বেটি, আচ্ছা, তুমি সিসির, তুমি এক কাম করো, ভিতরে লইয়া ভিতরে যাও, ফাতেমারে কইও, ঘরো যেতা আছে, মানে, রান্দা বাড়া অতা দি তারে ভাত টাত খাওয়াইতো, চা নাস্তা দিতো, যাও। যাও, যাও। আচ্ছা, পরে যাই, বলে, তোমার একটা জরুরি একটা মাত আছে। হায়, হায়, জরুরি মাততে কিতা সময় লাগবে না, আমি কিতা কুনু বায় যাইমু, কিনে বাড়াই না, আমি কিতা করবো? এলা খুশি আছেন গো মাই। আচ্ছা গো মাই, আইছে তোর পুত, তারে লইয়া যা, খাওয়া দাওয়া কর, তার বাদে মাতবে নে, তো ধীরে স্থিরে মাতবে, কোনো অসুবিধা নাই। আচ্ছা গো বৌমা, আচ্ছা। এ বৌমা কারে কইলা গো বুঝি? ইয়াল্লা, আমি ও সুমিমা কইতাম আছলাম বেটি। মুখে থাকি কিতা থাকি কিতা আইছে। আচ্ছা, যাও। ও ভাই যাও। আমরা আচ্ছা। যাইতাম। এই, যা, যা। আচ্ছা, না, বেচারা আমি। তুই যাচ্ছিস না, নি? আমরা তো যাইতে পারি, ছিল। আচ্ছা, আচ্ছা, আর তো কিছু হইছে না, যাবি। ওই সে বাবা, যা, যা। আয় রে, আয়, খাইতে না নি তুই? তারা, তারা। কেনে? সিলে যদি জাপটা মারে, খালি হাতে যায়নি। হ্যাঁ, হুনছি বেটা, সিলে যদি জাপটা মারে, বেতন নাই এক জায়গা লইয়া যায়। বাহ, তোমার আম্মা জাপটা মারবা যে, লইয়াও দিতে আমি শোনা যেইবা করি। মামা বও, আমি আই ভিতরে থাকি। আচ্ছা, আচ্ছা, যা রে বাবা, যা। এই রে হ্যাঁ। পুরা তো সাফ লাগিছে। ও, সাফ লাগিছে, যাও। ইয়া গফুরের ভিতরে লইয়া আমার বইনে খার কিলা, চলের কিলা, আমি তো দেখি অক্কলটি পাগল। আমার বইনও তো দেখি পাগল অইযিবো। এই দুই ফুয়া আর ফুরির যন্ত্রণায়। ও একটা কিতা করলো, ইয়া গফুরের রহিম। ইগু যদি 5 মিনিট আমার ইনো থাকে, তা আমারে পাগল বানাই দিবো সিধা একবার। ইয়া। ইয়াল্লা, ইবায় আমরা বারোই না তেরা ভাই। কিতা কইতা কইলি তো, ও ভাই একবার যাও, ও ভাই একবার যাও, গুসা উঠের আমার। ও টুনা মাই, দেখলায়নি, ভাইটা বেড়া আলত। ছোট থাকতে আমরা তিনোজনে বই একলগে টুপা বাটি খেলতি। এখন দেখি তারা একলা একলা খেলার দায় কিবা টুনা। ইয়া আল্লাহ, তেরা ভাই কিতা কইতা কইলাও রে সোনা, আর বালা লাগে না, খালি ঘুরাইরা, অনো লইয়া যাইরা, হনো লইয়া যাইরা। লেচুর গাছ আনি, মামায়, মামায়। ও, ইটা বিদেশি লেচুর গাছ। ভাঙিও না। ভাঙতাম না রে গো, কইলাও কিতা কইতা। এ রে, ভাই, হরিয়া খাও, ও পিঁপড়া, পিঁপড়া। আচ্ছা, কও। আমি কইতাছিলাম না তোমারে, ওই যে ছোট থাকতে আমরা ফুতুল ফুতুল খেলাইতাম। ও, একটা টুপা বাটি খেলাইতাম। আর? আরো খান আছে, মনে করো। জামাই বউ, জামাই বউ খেলাইতাম। তোমার মনে আছে নি, কেন? গেলে তো মনে থাকতো না খানি। কত খেলানি খেলাইলাম আমরা, কত মায়ের দরবারও করলাম, শালারে মারিয়া রাখতায় না তুমি। আমারও মনে আছে, ওই তুমি আমারে মারতায় খালি, খালি মারতায়। তুই কেন আইলি এখানে? তুই কেন আওয়ার কথা নাই? কিতা গো ভাইটা, ছোট থাকি আমরা তিনোজন তো একলগে খেলতাম না নি গো তুমি আপা? আমরা এখনো তো খেলতাম, এখন একলা একলা খেলতাম নি। এখন আমরা বড় অই গেছি, এখন আমারটা আমি বুঝমু, তোরটা তুই বুঝ। তে আমি জামাই পাইতাম কই তো? আমার তো জামাই নাই। ইগু তো তোর ব্যাপার বে। আমি জামাই তোর কন্ট্যাক্ট আনিলছি নি, তোরে জামাই আনি। ও, হুনো তাইন মাতে, আমি তোমার ননদ বালা, বুঝছো নি? কিতা বে শাইলা, তুইও তো কিতা রে ভাই লাখান পাগল অই গেছস। ছোটবেলা আমরা কিতা খেলাইলাম না খেলাইলাম, জামাই বউ ননদ, তাও মাতি এখন লাভ আছে নি? এখন ইতা খেলার বয়স নি আমরা, তুই কছাইন। ইখান ঠিক আছে তো, ছোট থাকলে তো আমরা এমনে এমনে জামাই বউ ননদ ওটা খেলতাম। এখন আমি চাইলাম হাটাল কুলাম অই যাইতায়, বুঝছো নি? মামুর ঘরর বইন তুমি কেনে থাকতায়, এখন তুমি আমার ভাবি অই যাইতায়, আর আমিও ফুফুর ঘরর বইন থাকতে আর আমার বালা লাগে না, আমিও তোমার ননদ অই যাইতাম। এই শাইলা, তুই তো কিতা মাতরে, হি? হুরুবেলা আমরা কিতা খেলাইছি না খেলাইছি, ইতা মাতি এখন লাভ আছে নি? হুরুবেলা খেলার বিষয় আর একটা, আর এখন বাস্তবতা অইলো গিয়া আর একটা। একলগে মিলানি যাইতো না। আমি এখন বুঝিলাম, এখন আমরা বড় অইছি। ও। আমরা, আমারটা আমি বুঝবো, তোমারটা তুমি বুঝবা। আমরা দুইজনের মন এক অইলে তো আমরা অন্য ব্যাপার। ওই তো, আর একটা জিনিস চিন্তা করি দেখো না কেনে, আমরা তোমরার বাড়িত আইজকে কিতার লাগি আইছি? এমনি ফাঁকাইবার লাগি আইছস? না, এমনি ফাঁকানি তো আইবা, তোমার মামার বাড়িত কিলাখান আইন, লুঙ্গি তালা আইন নি, কৌটায় লুঙ্গি পিন্দি আইন, আইজকে কিলাখান আইন। আইজ দেখি বড় স্যুট লাগাইয়া, পায়জামা লাগাইয়া, কিতা বিষয়? তুমি তো ঘড়িও লাগাইছো নি এর মাঝে। বাবা, কিতা লাগি ও তো? মামার লগে আমার আম্মায় নানি মাতিবা, বুঝছো নি, তোমারে আমার আটালকুল ভাবি বানাইলিমু। কিতা কইলে? আটালকুল ভাবি। চুপ থাকো। মাততে মাততে বেশি মাতিলি দেয়। তোমার আবার সাহস তো কম না, হি? ফুফুর ঘরর ভাই বোন হিসেবে আমি রেসপেক্ট কররাম, মায়া কররাম, প্রায়োরিটি দিরাম, তার মানে এই না আমি তোমার ঘরর বউ অইযিমু। তোমার সাহস অই গেলে তুমি কথা আমার কইতা? তোমার লেবাস তুমি দেখছো নি? আনকালচার গাইয়া ভূত একটা খেত। তোমার গেছে আমি বিয়া বই যাইমু। আমার বিয়ার মাত ছিল লন্ডনি বেটার লগে। লন্ডনি বেটা তুই, আমি তোমার লাখান গাইয়া ভূতর গেছে বিয়া বই যাইমু। ইতা ভাবলা কিলা তুমি? এলাকা তুমি চুপ! আর একটা সাউন্ড না। কত বড় সাহস। দেখরায়নি স্বপ্ন, আওয়াজ দেখো, আমারে তাইন বিয়া করিলিতা, কি স্বপ্ন। বারো যাও আমরার বাড়ি থাকি। বেটা, তুমি গুটা কলিও না। কুতা কলিও না, যাও বাড়িতে গিয়া ইয়ে করো। ইখান ঠিক করছো না। জীবনও দেখিও না। ছিরা কাটা তো দিয়ে লাখ টাকা স্বপ্ন দেখরায়। ও ভাইসাব, কইছলাম যে নয়, এখান মাত মাততাম। মাতলে তো অসুবিধা কিতা আছে? খাওয়া দাওয়া করছত নি? হয় ভাইসাব, ইতা শেষ, যে মজার তরকারি অইছে, খাইছি পেট ভরিয়া। ভাইসাব। ও। ও কথা তো হতে রে বা, তুমি এক খাওয়া লাগি গেলা, আমার মাত গুরুত্ব দিবায়। ও না, আমি হুনলাম না। না রে বা ভাইসাব, ও তো অনর্থ। হায় রে হায়। আমার মাত খানতা ভাইসাব। ও ভাইসাব, জরুরি এখান মাত মাততাম রে বা। তুমি যদি আমার কথা খেয়াল না দেও, তো আমি কিলা মাততাম? আল্লাহ মাবুদ, আইসস মানতে খালি একটা মাত মাততাম, একটা জরুরি মাত মাততাম। তে মাতস না কেনে, কিতা মাততে মাতিলা? ইয়া আল্লাহ ভাইসাব, রাগ নু করিলিলা তে। আর রাগ না করলে তো তুই জুরে রাগ করাইয়া লইলি রে। কিতা মাততে মাত। ও ভাইসাব, কইরাম না নি, সুমির কথা। দেখতে তো বড় অই গেল কিনা নি? ওই। বাক্কা শিয়ান অই গেছে। ও, বড় অই গেছে তো। তে বিয়া শাদি দিতা না ভাইসাব? হায় রে হায়, বিয়া শাদি তো দিতে অইবো না নি। লন্ডনি, আমেরিকান, দামান অকল আইয়া ঘুরঘুরি কররা, দেখি কুনানো অয়, একবার অই যিবো ইনশাআল্লাহ। ওই রে বা ভাইসাব, তোমার ফুরির লাগি খালি লন্ডনি, আমেরিকানি, কানাডা, অতার দামান তুকাইও। আমার তো ফুয়া এগু আছে শিয়ান, ইখান তোমার চকুত লাগে না, আমারও ফুরি এগু আছে শিয়ান, ইখানও তোমার চকুত লাগে না রে বা ভাইসাব। হায় না, ওই এক মাত মাতলি তুই। তোর ফুয়া ফুরি শিয়ান অইছে ইখান তো আমি দেখলাম, তো তুইও দেখ, লন্ডনি, আমেরিকান, কানাডার দামান বা কইন্যা দেখ, অসুবিধা কিতা আছে? লাগাইয়া খুয়াইয়া আমি কিতা করতাম? তখনে না বুঝতে আমি করলাম কি না করলাম। আমার ফুয়া আর আমার ফুরির লাগি লন্ডনি, আমেরিকানি, কানাডার দামান আইবো নি? আমি যে কি পাইতে কোনো? ইখানে তো বুঝতায়, নিজর মানুষ বুঝতায়। আইরা কপালো থাকলে আইতো না কিতার লাগি, চেষ্টা কর। হ ভাইসাব, আমি না নি কইরাম নি সুমির কথা। আমরা ঘরর ফাল্লা ঘরো লাগাই দিই না কেনে, বারা গিয়া কোনো লাভ আছে নি, কও চাইন? ঘরর ফাল্লা ঘরো লাগাই দিতে, আমি তো মানি বুঝলাম না। তুই কেমনে ঘরর ফাল্লা ঘরো লাগাইতে কইলি? হ ভাইসাব, আমি কইরাম না নি আমরা সুমির কথা। আমরা সুমিরে যদি আমার ফুয়ার লাগি নেই গিয়া, ঘরর ফাল্লা ঘরো লাগি গেল গি, তোমার বাগনা দামান অই গেল গি রে বা ভাইসাব। একবার তখন তার রাজি অই যাও গি। ই কিতা মাতলে তুই, আমি কুনতা বুঝলাম না। ওই একটা কথা মাতলে নি। আচ্ছা, ক চাই তুই, তেলে আর পানিয়ে কুনুদিন একখানো মিলে নি? তোর ফুয়া কিতা আর আমার ফুরি কিতা? আমার ফুরিরে লেখাপড়া করাইয়া, কতটুকু লেখাপড়া করাইছি, তোর ফুয়া তো একদিন স্কুলো দাঁড়াইতো গেছে না। আইজ আমার ফুরি কত বড় শিক্ষিত আর কত সুন্দর, আর তুই কি কোন মুনাসিবে? আচ্ছা, তোর তো ভাইজি নানি, তুই কিলা কইলে তোর ফুয়ার লাগি? ওই যে তোর ফুয়া আইছে, মেট্টারে আমার আত ভাঙ্গি লিছিল বইয়া আরি। একবার নিজের ফুয়ারও নিজে কইতে পারে না, আর আমার ফুরির লাগি তুই বিয়ার আলাপ দিলাস। ভাইসাব, তুমি আমার ফুয়ারে অতটা কইলিরায়। তোমার যদি নিজর ফুয়া অইতো, তো তুমি কিতা করলায় তে? আমি তোমার মার পেটর বইন। তুমি অউ কথা কইলায় কিলা? এটা তোমার আপন ভাগনা। তুমি এই কথা কও কিলা? অত কথা কইছি, মার পেটর বইনর ঘরো ভাগনা গতিকে। আর যদি তুই আমার বইন অইতে না, তে আমি অখনো গর্দনাত গালো ধরি কামারি কামারি বাটকিনি বার করিলাম রে সিধা একবারে। চিনস তুই? কিলা তুই কথাটা কইলে আমি চিন্তা করি না। আমার ফুরিটা জানি না, বুঝলা, কিলা পাগল অই গেছে যাইতাম। আচ্ছা, তুই ক চাই, তুই কুন পজিশনে আছস আর আমি কুন পজিশনে আছি? আমার ফুরিরে জাইন্না বুইন্না ই ভাঙ্গা ঘরো আমি কিলা লইতাম ক চাই? আমার ফুরি ইনো থাকতো পারবো? আমার ফুরি কুনুদিন ইনো থাকছে নি ইলা? হায় রে হায়, কিতা যে তোরে কইতাম আমি। ও দেখে একটা কথা কয় না নি, ফাড়া কাটার তলে থাকিয়া লাখ টেকার স্বপ্ন দেখা ইগু ঠিক নায়। খবরদার, তুই তোর লাখান ইখানো যাইতে, তুই যে অনুপাতে আছস, অউ অনুপাতে গিয়া নি তুই কইন্যা এগু দেখতে। ইলা ইখানো ইয়া তুই কুন মুনাসিবে ইয়া ক চাই আমার ফুরির লাগি তোর ফুয়ার বিয়ার আলাপ দিলে? তোর বিবেকটা কুনানো? ভাইসাব, আমি মনে হয় বেশি আশা করি নিছি, কিন্তু আমি ইখান কল্পনা করছিলাম না যে আমার মার পেটর ভাই আমারে না দিলেও অতখান বেইজ্জত করবে, ইটা কল্পনা করছিলাম না। তোর আমলেও তুই বেইজ্জত অইছস। আর তুই যেবলা যে হামাইছস আমার ঘরো, যখন তুই, তখন তোর এই বুঝ পাইছি তোর একটা উদ্দেশ্য আছে এর লাগি। আচ্ছা, ক চাই, আমার ফুরি সপ্তাহ কত টেকা খরচ করে? তুই ক্ষমতা আছে? তোর ফুয়ার ক্ষমতা আছে আমার ফুরি সপ্তাহ খরচ দিত, একটা সেটের দাম দিত? ভাইসাব, হয়তো সেটর দাম দিতে পারতো না। আমার ফুরি আমি খরচ দিতাম পারতাম না, তোমার ফুরি কিন্তু মায়া করতে পারবো, আগলাইয়া রাখতে পারবো। ভাইসাব, এই মন মানসিকতা আমার তো যারা আছে ভাইসাব, এখান থেকে এক কথা তুমি চিন্তা করলায় না। তোমার ফুরি দিলে আমি কইলজার টুকরা হিসাবে রাখলাম না ভাইসাব, তুমি আমারে অপমান করলায়। খালি তো মায়ায় পেট ভরতো না, সমাজ লইয়া তো চলতে অইবো না রে। আমি তো একটা সমাজো বসবাস করলাম না রে। আমি যদি কই তেরা মিয়ার গেছে আমার ফুরি বিয়া দিছে, আমার ভাগনা, মাইনষে আমারে থুথু দিব। হ্যাঁ? ও মা, ভাইসাব, সমাজ দেখাইরায়। তুমি বড় লোক, তোমার বাড়ি আছে, গাড়ি আছে, বিল্ডিং আছে। তুমি ইতা কার টেকা দি অইছো? আমার বাপর সম্পদ থাকি অইছো, আমার বাপর অংশ আমারে বুঝাইয়া দেও। তুমি তোমার সম্পদ লইয়া বই থাকো, আমারটা আমারে বুঝাইয়া দেও, আমি আর কিচ্ছু চাই না। বছর পরে আইয়া আবার সম্পত্তি কস তুই। তুই যে অন্তনি একবারে ছোট তনি বড় করলাম, তোরে বিয়া শাদি দিলাম, বারবার তোর জামাইরে আমি সাহায্য করছি, কোন সময় তোর জামাইরে আমি সাহায্য করছি না? আবার তুই সম্পত্তি তুকার, আমি যদি ই সময় তুকাইতাম, তে তো আমি তোর লাগি একটা চুল টেকা আমি খরচ করলাম না রে। ভাইসাব, ভাইসাব, তুমি আমার লাগি কিতা করছো? রাস্তা থাকি বেমার ধরিয়া আনিয়া তুমি আমারে বিয়া দিলাইছো। কইছো আমার জামাইরে তুমি টেকা পয়সা দিছো, কিতা টেকা পয়সা দিছো তুমি? আমার জামাইরে যদি তুমি টেকা পয়সা দিতায়, আইজ আমি বাক্কা টেকার ঘরো থাকি কেনে, উপরে দি মেঘ পড়ে কেনে? ভাইসাব, তুমি আমারে কিতা দিলাইছো? তোমার লাখান সম্পদ আজকে আমারও থাকার কথা আছলো। কার টেকা তুমি লাগাইছো? তুমি বড় লোক হইছো। আমার বাপর টেকা, আমার সম্পদ তুমি আমারে ফিরাই দাও, আমার লগে তুমি বেইমানি করিও না, ভাইসাব। ইটা সহ্য করতাম না আমি, আল্লাহ সহ্য করতাম না, ভাইসাব। এই, ইতা কান্দাকাটি আমার সামনে করিস না, না করি দিলাম। আর তুই যে আশা করছস না নি, তুই বামুন লইয়া চান্দের দিকে হাত বাড়াইছস, বুঝছস তুই? খবরদার, না করি দিলাম। তোর লগে আমার সম্পর্ক থাকতো না, যদি আর মাতস তুই। ভাইসাব, তুমি আমার লগে কিতা সম্পর্ক রাখতায়? আজকের পর থাকি তো আমি তোমার লগে সম্পর্ক রাখতাম না। তুমি বইনর হক মারিয়া খাইছো, তুমি বইনর লগে বেইমানি করছো। আমি জীবনে তোমারে মাফ করতাম না। এই, কিতা বে আমি বেইমানি করছি? তোর হক মারতাম কিতা আমি? আমি আমার বাপের কাছে সম্পত্তি লইয়া লালাসানা কইরা বড় করছি। আমার লগে সম্পত্তি কিতা ভাই বোন তোর সমান না, তুমি এক না নি? সমান, ওখানে এক অংশ তুকাইলে সমান, আর অত দিন থাকি তুকাইলে না সমান, তোরে যে আমি বড় করলাম, চান করলাম, বিয়া শাদি দিলাম, ই সময় কই আছে? ই সময় কার তলে খরচ করছি আমি টেকা? ভাইসাব, তুমি খাওয়ানির চিন্তাই করো না তো কিতা লাগি? ইগু তো বাপ থাকলে বাপর খরচ, ভাই থাকলে ভাইর খরচ, তুমি আমার কুটা তো কিতা লাগিয়া? এই, হুন, আর মাত বাড়াইস না, অখন কিন্তু আমার মিজাজ বালা না, না করি দিলাম, আর নাইলে বিপদো পড়ি যিবে। যা, কিন্তু কিতা বিপদো পড়ি যিবো আমি, কি? কিতা বিপদো পড়ি যিবে? তো আম্মা কান্দা করে তুই বাড়িত গিয়া জিকাইস। বুঝছো তুই? তারপর কিতা লাগে? তোমরা কোনোদিন আইবা না, এই বাড়িত কোনোদিন আইবা না। যাও। বাবা, সালাম আলাইকুম। কে সালাম দিবে? সালাম করতে নেই, সালাম করতে কি বাবা? এই, যাবি? আমার বইনর লগে আমি অত করছি গো ভাই। আমার বইনে যদি আমারে মাফ না করে, তাইলে আমি আর বাঁচার উপায় নাই। ও মামা, আব্বা। আচ্ছা, আপনি আর কান্দবেন না। মাততেও পারে না। অন্তত একটু সময় দেউক্কা। খাড়াও তেরা ভাই। আব্বা, তোমার পাপর ফল আমি পাইছি আব্বা। তুমি পাপ করছো করি আমি সংসারটাও সুখে শান্তিতে করতাম পারছি না আব্বা। আমার সংসারটা বিয়ার কদিন বাদে নষ্ট অই গেল আব্বা, খালি তোমার কারণে। ওই গো ভাই। মামা, কান্দো না। আমার কাছ থেকে মাফ লইয়া নিবো নে। মাফ লইয়া নিবো নে। মাফটা লইয়া দাও আমার আব্বা, তুমি ফুফু! ও ফুফু! আব্বা! ও ফুফু! ও ফুফু! ও বইন গো, তুই আমারে আরো একটু সময় দিলে না গো বইন। আমার ভাগনা আর আমার ভাগনি আমার বাসাত আইছইন, আমি খুব খুশি অইছি দেখিয়া তুমরা। ও বেটা, ও তো 40 দিনের শিন্নির কিতা করা যায়, কও চাই মামারে। যেন যেতা লাগে মামার খরচ নি। জি না। 40 দিনের শিন্নি করাটা খুব জরুরি নায়। আর ইতা কিচ্ছু আপনার করা লাগতো নায়। আপনে আপনার মার কসম দিয়া কইছইন, যে কোনো অবস্থায় আমরা ভাই বোন ইটা খাইতাম। অউ হিসাবে আইছি। আইছো তো দেখিয়া রে বাবা, আমি খুশি অইছি। আমার ভাগনা আর ভাগনি তো আমার বাসাত আইছে, আমারে তো আর ভুলছে না। আমার বইনেও তো গুসা করছে, আমার ভাগনা ভাগনি তো আমার লগে আর গুসা করছে না। আর বইনরে তো আর পাইলাম না, গুসা করলে ইতাম পারলাম না, আল্লায় দিছে কি আমার বইনরে। আমার ভাগনা ভাগনি তো আর পালাইতাম পারি না। মামা, জরুরি মাত, কিতা মাততা মাতিলউক্কা, আমরা ইখানো বেশি সময় থাকতাম নায়। ই কিতা কস বেটা ভাগনা? অতদিন পরে আমার ভাগনিও আইছে আর তুইও আইছস, যাইতে কি কস? আমি কুনতা বুঝলাম না। আব্বা, তেরা ভাই শায়লা, তারা যেহেতু চাইরা না মাত বাড়াইতা, আমরাই মাত বাড়ানি, কিতা কইতা কইলাও, দরকারি মাতটা তারার লগে শেয়ার করিলাও। ও বেটি পুত, এ বইতো চার না, তে তার লগে মাততাম কিলা কও চাই? ই না রে বাবা, তুই আর যাইতে পারতে না, অনউ থাকবে। মাফ রে, কিতা কই? আমরা ইখানো থাকতাম। আমরা অইলাম কি গরিব, ছোট লোক, আমরা কম জাতর মানুষ, আমরা কেন কইরা থাকা লাগবে? আপনার তো মান সম্মান ইজ্জত ঠিক। মামা, দরকারি মাত থাকলে না নি, দরকারি মাত মাতিলাও। বারবার থাকা খাওয়ার মাত মাতিও না। কেনে মাতলা? না বেটি পুত, অখান কইছলাম আমি। তুমরা অনো থাকলায়, আমার তো আর ফুয়া ফুড়িও নাই, তুমরা অনো থাকলায়, অসুবিধা কিতা? তুমরার তো ইনো বাংলা আছে, সম্পত্তি আছে, অসুবিধা কিতা আছে? আর অখান মাততাম আছলাম আর কি, আমার বইন থাকতে, আমার বইন বড় আশা করি আইছিল, আমার বাগনার লাগি আমার ফুড়িরে নিত। ই সময় গো মাই, আমিও মত দিলাম না, আর মত দিলাম না অউ কারণে, অউ লন্ডন আমেরিকার বাক্কা কয়টা আলাপ আছে। তারপরেও আচ্ছা যাই হোক, লন্ডনি এক বেটার লগে সাব্যস্ত অইগেলো, বিয়া শাদি দিলাম, তারপরে আর কিতা কমু কপালো নাই, ডিভোর্স অইগেলো। অখন আমি চাইলাম আর কি যে আমার বইনর কথাটা আমি রাখতাম, অখন যদি আমার বাগনায় মানে। জি না, আমার মায় দুনিয়াত থাকা অবস্থায় খুব শখ করি কইছলা, তানরে আমার বউ বানাইয়া নিতা। আমার মা যখন দুনিয়াত নাই, আমার শখ নাই তানরে বিয়া করার। আর আপনে কইরা সম্পত্তির কথা, যে জাগা থাকি আমার মা একটা কানা করার পয়সা নিছইন না, তান হক থাকা সত্ত্বেও, তাইন অখন দুনিয়াত নাই। তান আওলাদ অইয়া মামা, আমরা আপনার কাছ থাকি একটা ফোন নিতাম। তুই কিতা বুঝবে না? আমি কুন্তা বুঝলাম না। তেরা মিয়া, আমার বইনে তো কইছে আমারে কখনো মাফ করতো নায়, বুঝছো নি? অখন আমি বাঁচতাম কিলাতে? ইটা আপনার ব্যাপার।